핑크퐁 구독해! 친구들, 또 만나서 반가워! 여긴 다친 자동차들을 뚝딱뚝딱 고쳐주는 핑크퐁 자동차 병원이야! 오, 근데 오늘은 뭔가 좀 오싹오싹한걸! 자동차 친구들에게 무슨 일이 생겼나봐! 빨리 가보자! 경찰차 소방차 구급차가 좀비가 되었잖아! 친구들, 슈퍼구조대를 다시 원래 멋진 모습으로 고쳐주자! 그럼 시작해볼까? 호이포이 핑크루루펑 출동! 어디가 다쳐서 오셨나요? 사이렌이 와그작 부서졌어요! 거기 누구야? 좀비에게 사이렌을 물렸군요! 아야 아야 아파요 너무 아파요 다친 곳이 더 심해지기 전에 좀비 경찰차를 빨리 고쳐주자! 자, 먼저 부서진 사이렌을 떼어내자! 하나, 둘 모두 다 뽑아냈어! 이제 새로운 사이렌을 달아주자! 이 중에서 어떤 것이 경찰차 사이렌일까? 첫 번째, 좋아! 어? 이건 깜빡깜빡 신호등이야! 다시 골라보자! 맞아! 경찰차 사이렌은 삐용삐용! 이상하네! 새로운 사이렌으로 바꿨는데도 경찰차가 원래대로 돌아오지 않잖아! 아악! 아파! 다친 곳이 더 있는 것 같아! 한번 찾아볼까? 여기에 좀비 바이러스가 들어갔나 봐! 친구들, 약을 뿌려서 좀비 경찰차를 완전히 치료해보자! 우와! 멋진 경찰차로 다시 돌아왔어! 친구들, 고쳐줘서 정말 고마워! 경찰차 도와주세요! 사건 발생! 어서 출동해볼까? 경찰차 출동! 경찰차 출동! 살려주세요! 거기, 꼼짝마! 룩시! 촛비 체포 성공! 어디가 다쳐서 오셨나요? 사다리가 녹슬어 부러졌어요! 좀비에게 사다리를 물렸군요! 좀비에게 사다리를 물렸군요! 아야 아야 원래대로 고쳐주세요! 소방차! 조금만 참아! 우리가 다시 용감히 출동할 수 있도록 치료해줄게! 으윽! 응! 응! 으윽! 으윽! 소방차 사다리랑 몸이 모두 녹슬었잖아! 니니모! 로봇 팔로 빨리 떼어내자! 오오옹! 유이이이이이이이이이이! 으윽! 으윽! 유이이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 ! 으윽! 진짜 소방차 사다리와 몸을 골라보자! 첫 번째! 으아악! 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 빨리 내려줘! 으아악! 하마터면 뱀파이어 자동차가 될 뻔했네! 다른 것을 골라볼까? 그래, 좋아! 으아악! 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 이건 해군 자동차였잖아! 진짜 소방차는 빨간색이야! 어? 좀비 소방차 고치기 완료! 고마워! 덕분에 멋지게 출동할 수 있게 됐어! 어? 소방차! 도와주세요! 이런! 조금만 기다리세요! 어? 음? 자, 출동! 불을 꺼야 해! 빨리 구해드릴게요! 구출 성공! 어디가 다쳐서 오셨나요? 바퀴가 펑 하고 터졌어요! 좀비에게 바퀴를 물렸군요! 크앙! 아야 아야 도와주세요! 좀비 구급차야! 환자를 태우고 다시 달릴 수 있도록 어서 고쳐줄게! 야! 아야! 고장난 바퀴가 멀리 날아갔잖아! 새로운 바퀴를 달아줘야겠어! 어느 것이 구급차 바퀴일까? 세 번째 하얀색 바퀴? 좋아! 네몽 어딨어? 아하! 해골 얼굴이었네! 다시 골라보자! 두 번째! 오! 아! 이건 니니모가 좋아하는 사탕이잖아! 둘 중에 진짜 구급차 바퀴는? 맞아! 어? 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 새로운 바퀴를 달았는데도 아직 좀비 구급차잖아! 안되겠어! 어서 빨리 약을 넣어주자! 아고! 아하! 조기 구급차에서 새 하얀 구급차로 다시 돌아왔어! 이케 다시 쌩쌩 달릴 수 있어! 핑크 퐁, 니니모! 고마워! 도와주세요 무슨 일이 생겼나 봐 어서 가봐야겠어 구급차 출동 좀비들이잖아 알약을 먹여야 해 병원으로 출동 좀비에서 다시 튼튼하고 멋진 슈퍼 구조대로 돌아와서 참 다행이야 고쳐줘서 고마워 핑크루 퐁퐁 오늘의 미션도 성공 친구들 다음에도 다친 친구들을 고쳐주자 안녕 아기 자동차 뿡뿡뿡 아기 자동차 뿡뿡뿡 할로윈 뿡뿡뿡뿡 아기 자동차 빠빠 엄마 자동차 뿡뿡뿡 엄마 자동차 뿡뿡뿡 할로윈 뿡뿡뿡뿡 엄마 자동차 빵빵 아빠 자동차 뿡뿡뿡 아빠 자동차 뿡뿡뿡 할로윈 뿡뿡뿡뿡 아빠 자동차 빵빵 할머니 자동차 뿡뿡뿡 할머니 자동차 뿡뿡뿡 할로윈 풍풍풍풍 할머니 자동차 빵빵 할아버지 자동차 풍풍풍 할아버지 자동차 풍풍풍 할로윈 풍풍풍풍 할아버지 자동차 빵빵 집단이 풍풍풍풍 할로윈 풍풍풍풍 달려달려 풍풍풍풍 카피할로윈 빵빵 풍풍풍풍 누가 누가 데려갔나 아기 상어 누가 누가 데려갔나 아기 상어 누구 나 그래 너 나 아니야 그럼 누구 도둑아빠 도둑아빠 누가 누가 데려갔나 아기 상어 누가 누가 데려갔나 아기 상어 도둑아빠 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 정말 몰라 어디로 간거지 누가 누가 누 누 누 누가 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 데려간다 아기 상어 누가 누가 데려간다 아기 상어 누구 나? 그래 너 나 아니야 그럼 누구? 누가 황금바퀴를 가져갔나? 누가 누가 황금바퀴 가져갔나? 누가 누가 황금바퀴 가져갔나? 한성, 숨바닥 자국 그리고 발바닥 자국 발자국을 따라가보자 누가 누가 황금바퀴 가져갔나? 누가 누가 황금바퀴 가져갔나? 한성은? 비밀통 무다 그리고? 주유소 전단지 주유소로 출동 누가 누가 황금바퀴 가져갔나? 누가 누가 황금바퀴 가져갔나? 이 차일까? 아니야 아니야 그럼 이 차? 아니야 아니야 저기 땀 황금바퀴 각오에 누가 누가 황금바퀴 가져갔나? 누가 누가 황금바퀴 가져갔나? 차 번호판이다 스캔해서 번호판을 살펴보면 찾았다 누가 누가 황금바퀴 가져갔나? 누가 누가 황금바퀴 가져갔나? 거기 멈춰 꼼짝마! 거기 멈춰! 이, 이런 잡았다! 체포한다! 내 사탕이 없어졌어 걱정마 나와 함께 찾아보자 경찰차 출동! 누굴까 누가 가져갔을까? 내 사탕! 누굴까 누가 가져갔을까? 내 사탕! 오 저기저기 달려가는 카우보이 가져갔나? 나와 함께 찾으러 가자 출발! 나라고? 그래 너! 난 아니야 그럼 누구? 아마 황금바퀴 선장 누굴까 누가 가져갔을까? 내 사탕! 누굴까 누가 가져갔을까? 내 사탕! 오 저기저기 바다 위에 황금바퀴 선장 가져갔나? 나와 함께 찾으러 가자 출발! 난 아니야! 그럼 누구? 아마 꼬마 요정? 누굴까 누가 가져갔을까? 내 사탕! 누굴까 누가 가져갔을까? 내 사탕! 오 저기저기 날개 달린 꼬마 요정 가져갔나? 나와 함께 찾으러 가자 출발! 나 나야 그럼 누구? 아마 사탕 도둑? 으악! 들켰다! 우와! 찾았어요! 요이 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 해피할로윈 할로윈! 요이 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 해피할로윈! 할로윈! 요이 요이 경찰차와 해피 해피 할로윈 모두 함께 해피할로윈! 어? 내 사이렌이 없어졌어 내 사이렌 어디 갔나 빨간 파랑 사이렌 내 사이렌 어디 갔나 반짝반짝 사이렌 내 사이렌 어디 갔나 빨간 파랑 사이렌 내 사이렌 어디 갔나 반짝반짝 사이렌 삐뽀삐뽀 환자를 씻지 앵앵 불을 끌어가 어? 노노노노노노노노노네 사이렌 아냐 도디같이 그래 다시 한번 찾아보자 내 사이렌 어디 갔나 빨간 파랑 사이렌 내 사이렌 어디 갔나 반짝반짝 사이렌 내 사이렌 어디 갔나 빨간 파랑 사이렌 내 사이렌 어디 갔나 반짝반짝 사이렌 쓱싹쓱싹 참소를 하지 조심조심 봉사중이야 오 노노노노노노노네 사이렌 아냐 도대체 어디간거지? 내 사이렌 어디갔나 빨간파랑 사이렌 내 사이렌 어디갔나 반짝반짝 사이렌 내 사이렌 어디갔나 빨간파랑 사이렌 내 사이렌 내 사이렌 어디갔나 반짝반짝 사이렌 삐뽀삐뽀 환자를 씻지 앵앵 불을 끌어가 쓱싹쓱싹 청소를 하지 조심조심 봉사중이야 오 노노노노노노노노네 사이렌 아냐 어? 저게 뭐지? 요이요이 위험할 땐 요이요이 언제나 나타나 오이요이 요이요이 내 사이렌 맞아 찾았다! 잠시만요 요이요이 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 멈추세요 요이요이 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 잠시만요 요이요이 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 멈추세요 잠시 검문이 있겠습니다 빨간차 노란차 알록달록 무지개차 웃는차 우는차 화난차 오래보다 큰차 개미보다 작은차 납작 낮은차 길쯤 높은차 들리십니까? 네 다시 둥근차 네모난차 꼬불꼬불한차 치즈모양 세모차 반짝반짝 글모양차 쌩쌩 빠른차 엉금엉그리차 엉금엉금 음 아직도 적적초로가 거차 꾹꾹파랑 코끼리차 뚜루루 뚜루 아직 강아올리 뚜루루 노래하는 악의 상황차 요이 요이 천천히 지나가세요 요이 요이 하나씩 차례차례로 요이 요이 천천히 지나가세요 요이 요이 한 번 더 빨간차 노란차 알록달록 무지개차 웃는차 우는차 화난차 오래보다 큰차 개미보다 작은차 납작 낮은차 길쯤 높은차 들리십니까? 다시 둥근차 네모난차 꼬불꼬불한차 치즈모양 세모차 반짝반짝 반짝반짝 글모양차 땡땡바른차 엉금엉그리차 앙금앙금 음 아직도 적적초로가 거차 꾹꾹파랑 코끼리차 뚜루루 뚜루 아기상황 뚜루루 노래하는 아기상황차 요이 요이 천천히 지나가세요 요이 요이 하나씩 차례차례로 요이 요이 천천히 지나가세요 요이 요이 잡았다 승객 여러분 할로윈 버스에 타신 것을 환영합니다 다들 런전벨트 매시고 출발 할로윈 버스가 달려요 띠띠띠 빵빵빵 할로윈 버스가 달려요 할로윈 타메 꼬마 유령이 날아요 빙빙빙 뱅뱅뱅 꼬마 유령이 날아요 할로윈 타메 마녀가 빗자루 타요 숭숭숭숭숭숭숭숭숭 마녀가 빗자루 타요 할로윈 밤에 모두 못잡으세요 보물린 괴물이 띠어요 쿵쿵쿵쿵쿵쿵쿵쿵쿤 꼬만리 괴물이 띠어요 할로윈 밤에 거리의 종이가 춤춰요 삐 consumers 비거덕기 性 거리의 종이가 춤춰요 할로윈 밤에 슬금슬금 열 도둑 무얼 훔칠까 주르륵한 도둑 잡혀버렸네 하나 아홉 슬금슬금 아홉 도둑 무얼 훔칠까 딸꾹딸꾹 한 도둑 잡혀버렸네 둘 여덟 슬금슬금 여덟 도둑 무얼 훔칠까 퍼덜터덜한 도둑 잡혀버렸네 셋 일곱 슬금슬금 일곱 도둑 무얼 훔칠까 용차 용차 어리바리 새 도둑 잡혀버렸네 넷 다섯 녀석 넷 슬금슬금 내 도둑 무얼 훔칠까 길쭉길쭉한 도둑 잡혀버렸네 일곱 세 슬금슬금 새 도둑 무얼 훔칠까 흐흐흐흐흐흐흐흐흐흐흐흐흐흑 우쭈우쭈 두 도둑 잡혀버렸네 셋 여덟 아홉 하나 슬금슬금 한 도둑 무얼 훔칠까 염녅 걷힌 우물우물한 도둑 잡혀버렸네 다 잡았다 슬금슬금 열 도둑 잡혀버렸네 요이유이공 요이유이헤이 경찰특공대 널 지켰네 아기 자동차 부릉부릉 아기 자동차 부릉부릉 빵빵 엄마 자동차 부릉부릉 엄마 자동차 부릉부릉 빵빵 아빠 자동차 부릉부릉 아빠 자동차 부릉부릉 아빠 자동차 부릉부릉 빵빵 할머니 자동차 부릉부릉 할머니 자동차 부릉부릉 할머니 자동차 부릉부릉 빵빵 할아버지 자동차 부릉부릉 할아버지 자동차 부릉부릉 할아버지 자동차 부릉부릉 빵빵 우리 운동 부릉부릉 최고의 붕붕붕붕 자동차 붕붕붕붕 가죠! 우리는 붕붕붕붕 무적의 붕붕붕붕 부스터쳐 붕붕붕붕 빰빰 살았다 붕붕붕붕 살았다 붕붕붕붕붕 오늘도 붕붕붕붕붕 반전운전 신난다 붕붕붕붕붕 신난다 붕붕붕붕붕 다져달라 붕붕붕붕 무적의 붕붕붕 오예! 아기 자동차 붕붕붕 아기 자동차 붕붕붕 할로윈 붕붕붕붕 아기 자동차 빵빵 엄마 자동차 붕붕붕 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 할로윈 붕 además 자동차 빵빵 할머니 자동차 붕붕붕 붕붕붕 풍풍풍풍 할머니 자동차 빵빵 할아버지 자동차 풍풍풍 할아버지 자동차 풍풍풍할로윈 풍풍풍풍 할아버지 자동차 빵빵 짐나니 풍풍풍풍풍할로윈 풍풍풍풍 달려달려 풍풍풍풍 해피할로윈 해피 해피 할로윈 달콤 간식 주세요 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 해피 하ár 해피 할깦 다음 영상에서 만나요. 할로윈 버스에 타신 것을 환영합니다. 다들 런전벨트 매시고 출발. 할로윈 버스가 달려요. 띠띠띠 빵빵빵. 할로윈 버스가 달려요. 할로윈 밤에. 꼬마 유령이 날아요. 빙빙빙 뱅뱅뱅. 꼬마 유령이 날아요. 할로윈 밤에. 마녀가 빗자루 타요. 숭숭숭숭숭숭숭. 마녀가 빗자루 타요. 할로윈 밤에. 모두 못 잡으세요. 고글린 괴물이 띄어요. 쿵쿵쿵쿵. 꽝꽝꽝꽝꽝. 고글린 괴물이 띄어요. 할로윈 밤에. 거리에 종이가 춤춰요. 삐거덮기. 삐거덮기. 거리에 종이가 춤춰요. 할로윈 밤에. 내 사탕이 없어졌어. 누굴까? 누가 가져갔을까? 내 사탕. 누굴까? 누가 가져갔을까? 내 사탕. 오 저기저기 달려가는 카우보이. 가져간다. 모두 함께 찾으러 가자. 출발. 나라고? 그래 너. 난 아니야. 그럼 누구? 아마 후크 선장. 누굴까? 누가 가져갔을까? 내 사탕. 누굴까? 누가 가져갔을까? 내 사탕. 오 저기저기 바다 위에 후크 선장. 가져간다. 모두 함께 찾으러 가자. 출발. 난 아니야. 그럼 누구? 아마 꼬마 요청. 누굴까? 누가 가져갔을까? 내 사탕. 누굴까? 누가 가져갔을까? 내 사탕. 오 저기저기 날개 달린 꼬마 요청. 가져간다. 모두 함께 찾으러 가자. 출발. 나라고? 그래 너. 나 맞아. 대신 내가 맛있는 사탕 더 많이 줄게. 오. 나 Mother. 나 bé. 나 quer건 떠올라. 나asta. 랄랄랄랄랄랄랄랄랄랄랄라 다 고쳤다. 어? 친구들 안녕? 여긴 닫힌 자동차들을 뚝딱뚝딱 고쳐주는 핑크퐁 자동차 병원이야 네 어? 아예 아파 경찰차 소방차 구급차가 많이 다쳤잖아 자동차 친구들 다시 멋지게 출동할 수 있도록 우리가 잘 고쳐줄게 친구들 나와 니니모를 도와줄거지 좋아 어디가 다쳐서 오셨나요 도둑을 쫓다가 다쳤어요 바퀴가 방하고 터졌군요 아야 아야 아파요 도와주세요 핑크퐁 다시 쌩쌩 달릴 수 있도록 해줄거지? 당연하지 못된 도둑을 다시 잡을 수 있도록 고쳐줄게 니니니니니 먼저 펑 터진 바퀴를 쑥쑥 떼어내자 하나 둘 넷 넷 다 뽑았다 남은 뒷바퀴 한개도 로봇팔로 빠르게 빼내볼까? 바퀴 빼내기 끝 이제 빈자리에 새로운 바퀴를 끼워볼까? 경찰차 어떤 색깔의 바퀴가 마음에 들어? 용감한 경찰차와 잘 어울리는 파란색이 좋아 그래 좋아 친구들 우리 파란색 바퀴를 끼워보자 하나 둘 셋 넷 새로운 바퀴 끼우기 성공! 어? 어? 밭바퀴의 바람이 빠져서 작아졌네 니니몽 펌프로 바퀴에 바람을 넣어주자 니 니 니 니 경찰차 바퀴 고치기 끝 새로운 바퀴가 너무너무 멋져 친구들 바퀴를 고쳐줘서 정말 고마워 어? 사건발생! 사건발생! 어? 도둑이 다시 나타났군 어서 잡으러 가볼까? 경찰차 출동! 나 잡아봐라 도둑 잡기 성공! 도둑 잡기 성공! 도둑 잡기 성공! 사다리가 부러졌군요 아야 아야 내 사다리 고쳐주세요 또 불난 곳이 있으면 어서 출동해야 하는데 걱정하지 마 우리가 튼튼한 새 사다리로 빨리 바꿔줄게 으쨰 먼저 로봇팔로 부러진 사다리를 떼어낸 다음 새 사다리를 끼워주자 니니무 로봇팔을 움직여서 이 커다란 사다리를 옮겨줘 니니 잘했어 니니무 이제 새로운 사다리를 끼워주자 새로운 사다리로 바꾸기 성공 니니무 로봇팔을 움직여줘 불 때문에 까맣게 변해버렸네 다시 빨갛게 칠해주자 소방차 고치기 완료 핑크퐁 니니무 정말 고마워 소리야 이런 어서 가봐야겠어 수방차 출동 빨리 불을 끄자 사다리를 높이 올려줄게요 사다리를 높이 올려줄게요 구조 성공 어디가 다쳐서 오셨나요 나무에 쾅 하고 부딪혔어요 사이렌이 깨져 날아갔군요 으앙 아야 아야 너무 아파요 다시 출동할 수 있도록 우리가 어서 고쳐줄게 으쾅 구급차에게 새로운 사이렌을 골라주자 친구들 어느 것이 진짜 구급차 사이렌일까 우웅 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 니니 맞아 기급차는 삐뿌 삐뿌 사이렌 대기 성공 새로운 사이렌 정말 고마워 근데 몸이 왜 이렇게 근질근질하지 아우 몸에 묻은 진흙 때문에 그래 세차장에서 우리가 깨끗하게 씻어줄게 첫 번째, 비누 거품으로 뽀득뽀득 씻어내자 두 번째, 물을 뿌려서 닦아내자 마지막 세 번째, 강한 바람으로 말려주면 끝 아, 개운해 구급차가 반짝반짝 깨끗해졌어 아야, 도와주세요 지금 바로 출동할게요 구급차, 출동! 사이렌을 울려야겠어 길을 비켜주세요! 환자가 있어요! 병원 도착 성공! 모두모두 다시 힘차게 달릴 수 있어서 다행이야 고쳐줘서 정말 정말 고마워 친구들, 다음에도 다친 자동차들을 함께 고쳐주자 안녕! 안녕! 아빠, 엄마, 형아, 언니, 나 나할게 우리는 자동차 가죠 아빠, 자동차 회사에 간다 붕붕치치, 붕붕치 엄마, 자동차 수영장 간다 붕붕다이빙, 붕붕다이빙 형아, 자동차, 동물원 간다 붕붕끼끼끼끼끼끼끼리 자동차가족 아, 네! 언니, 자동차 학교에 간다 붕붕 하나, 둘, 붕붕 하나, 둘 아기 자동차 눈이 터 간다 붕붕 호이호이, 붕붕 호이호이 우리는 멋진 자동차가족 우리는 행복한 자동차가족 잠든 도시는 우리의 건 하나 둘 셋 넷 다섯 도둑 잠든 도시는 우리의 건 하나 둘 셋 넷 다섯 도둑 다섯 도둑이 사이금 사이금 첫째 도둑이 아무도 없지 둘째 도둑이 하나도 안 보여 셋째 도둑이 조용히 해 넷째 도둑이 천천히 가 다섯째 도둑이 훔쳐발 떠나 경찰 특공대 나타나 멈춰 다섯 도둑 도망갑니다 무기는 없다 다시 한번 잠든 도시는 우리의 건 하나 둘 셋 넷 다섯 도둑 다섯 도둑이 사이금 사이금 첫째 도둑이 아무도 없지 둘째 도둑이 하나도 안 보여 셋째 도둑이 조용히 해 넷째 도둑이 천천히 가 다섯째 도둑이 훔쳐발 떠나 경찰 특공대 나타나 멈춰 다섯 도둑 도망갑니다 어림없지 거기서 다섯 도둑이 살금살금 첫째 도둑이 아무도 없지 둘째 도둑이 정말 안 보여 셋째 도둑이 조용히 해 넷째 도둑이 천천히 가 다섯째 도둑이 훔쳐볼까나 경찰 특공대 나타나 다섯 도둑 도망갑니다 경찰 특공대 나타나 다섯 도둑 도망갑니다 다섯째 도둑 hills 첫째 도둑이 훔쳐 하하하하 파이팅 하하하 하하하 공표 화이ulk 공표 화이장 유이 유이 호 유이 유이 흐 유이 유이 훠 유이 유이 허 유이 유이 흐 유이 유이 호 유이 유이 허 살금살금 모두가 잠든 밤 우리들이 나타나죠 재빠른 몸짓 나잡아 바로 나쁜 짓은 맡겨줘 우리는 포도 요이요이호 요이요이헤이 요이요이호 요이요이헤이 요이요이호 요이요이헤이 요이요이호 요이요이헤이 그럼 이만 살금살금 모두가 잠든 밤 우리들이 나타나죠 재빠른 몸짓 나잡아 바로 나쁜 짓은 맡겨줘 우리는 포도 요이요이호 요이요이헤이 요이요이호 요이요이헤이 요이요이호 요이요이헤이 요이요이호 호 요이요이헤이 그럼 이만 어림없지 삐뽀삐뽀 경찰특공대 나쁜 짓은 용서 못해 모두들 꼼짝마 너희는 포도일까 긁고 삐고 용감한 경찰특공대 요이요이호 요이요이헤이 요이 요이 호 호 요이요이헤이 요이요이호 요이헤이 요이 요이 해 요이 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 호 호 요이 요이 헤이 친구들 안녕 여긴 닫힌 자동차들을 뚝딱뚝딱 고쳐주는 핑크퐁 자동차 병원이야 요이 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 너무 아파 공사장 차인 포크레인 트럭 믹서 그리고 불도저가 많이 다친 것 같아 친구들 힘센 차들이 다시 열심히 일할 수 있도록 우리가 고쳐주자 어디가 다쳐서 오셨나요? 땅을 파다가 다쳤어요 튼튼한 팔이 부러졌군요 아야 아야 너무 아파 도와주세요 핑크퐁 힘세고 멋진 팔로 고쳐줄 수 있지? 그럼 푹푹 힘차게 다시 땅을 팔 수 있도록 새로운 팔을 달아줄게 친구들 시작해볼까? 부러진 팔이 많이 불편했지? 어서 떼어줄게 일단 나사를 다 풀어냈어 부러진 포크레인 팔은 무거우니까 로봇팔로 떼어내자 니니모 정말 잘했어 이제 포크레인에 튼튼한 팔을 달아주자 여기에서 어떤 것이 포크레인 팔일까? 두 번째? 좋아! 어? 전에 달려있던 팔보다 너무 가벼운걸? 포크레인 팔이 아니라 무시무시한 뱀이었잖아 니니 친구들 우리 다시 진짜 포크레인 팔을 골라보자 쿵쿵 힘센 포크레인의 진짜 팔은 맞아! 정말 고마워 친구들 쭉 받은 뾰족뾰족 발이 정말 멋져 포크레인 도와줘 어? 무슨 일이지? 빨리 가봐야겠어 포크레인 출동! 어? 제가 금방 꺼내줄게요 포크레인 고마워요 버스 구조 성공! 어디가 다쳐서 오셨나요 흙을 부려다 다쳤어요 흙을 담는 원통이 깨졌군요 으악! 아야 아야 너무 아파요 흙이 딱딱하게 굳어버려서 너무 답답해 핑크퐁 으악! 어서 빨리 고쳐줄게 흙이 단단하게 굳어서 깨진 원통을 떼어내기가 쉽지 않겠는걸? 먼저 이 굳어버린 흙들을 망치와 레이저로 부수자 하나 둘 셋 다 부섰다! 구둔흙 부수기 성공! 오우 원통이 크게 깨져있잖아 많이 아팠겠다 더 튼튼한 원통으로 바꿔줄게 니니모 부탁해 깨진 원통 치우기 끝! 이제 빈자리에 새로운 원통을 끼워줄게 트럭 믹서! 어떤 색깔의 원통이 마음에 들어? 알록달록한 원통이 좋아 좋아 핑크퐁, 니니모 잘 고쳐줘서 정말 고마워 하하하! 알록달록한 새 원통이 참 잘 어울려 하하! 오! 트럭 믹서! 도와줘! 어? 무슨 일이 생겼나봐! 핑크퐁, 니니모 난 이만 가볼게 트럭 믹서 출동! 어? 어떡하지? 걱정 마세요! 지나갈 수 있도록 해줄게요! 고마워요 트럭 믹서! 도로 고치기 성공! 하하하하! 어디가 다쳐서 오셨나요? 바위를 치우다 다쳤어요 나야! 힘센 팔이 부러졌군요 아야 아야 내 팔 너무 아파요 내 왼쪽 팔이 부러졌어 무거운 바위도 밀어낼 수 있는 튼튼하고 멋진 팔이 필요한데 어떡하면 좋지? 걱정 마! 우리가 힘센 팔로 고쳐줄게 친구들! 불도저에게 새로운 팔을 달아주자 불도저 팔을 모양에 맞게 하나씩 맞춰볼까? 네! 니니모 잘했어! 니니모 잘했어! 어? 맞았어! 튼튼한 불도저 팔 달아주기 성공! 우와, 힘 센 팔이 다시 생겼어. 아무래도 공사장에서 묻은 흙을 깨끗이 씻어내야겠어. 세차장으로 가볼까? 먼저 비누 거품으로 뽀득뽀득 받자. 이제 물을 뿌려서 씻어내자. 마지막으로 센 바람으로 말려주면 끝. 아이, 시원해. 우와, 반짝반짝 멋진 불도저로 다시 돌아왔어. 도와줘요, 불도저. 위험에 빠진 친구가 있나봐. 어서 가봐야겠어. 불도저 출동. 이런, 눈이 너무 높게 쌓였잖아. 저를 따라오세요. 고마워요, 불도저. 모두 다시 튼튼하게 힘이 세져서 정말 다행이야. 고쳐줘서 정말 정말 고마워. 친구들, 다음에도 다친 자동차들을 함께 고쳐주자. 안녕! 해피할로윈! 오늘은 내가 할로윈버스 운전자! 모두 꽉 잡아! 할로윈버스가 달려요. 부릉부릉 부릉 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 부릉. 할로윈버스가 달려요. 할로윈밤에. 백파의 버스가 달려요. 백파의 버스가 달려요. 백파의 버스가 달려요. 할로윈밤에. 친구들 안녕! 냥! 냥! 하하하하하하! 해골버스가 달려요. 띠그덩 비그덩! 해골버스가 달려요. 할로윈밤에. 호박버스가 달려요. 트리클 트리, 트리클 트리. 호박버스가 달려요. 할로윈밤에. 유령버스가 날아요 두둥실 두둥실 유령버스가 날아요 할로윈밤에 상어버스가 달려요 뚜루뚜뚜 뚜루뚜뚜 상어버스가 달려요 할로윈밤에 해피 할로윈 아기 상어뚜루뚜뚜뚜 귀여운 뚜루뚜뚜뚜 할로윈뚜뚜뚜 뚜루뚜뚜 할로윈뚜뚜뚜 뚜루뚜뚜 아기 상어 부우 엄마 상어 뚜루뚜뚜뚜 어여쁜 뚜루뚜뚜 뚜뚜뚜 할로윈뚜뚜뚜뚜 뚜루뚜뚜 엄마 상어 부우 아빠 상어 뚜루뚜뚜뚜 미미쌤 뚜루뚜뚜 뚜뚜 할로윈 뚜루뚜뚜뚜 아빠 상어 부우 할머니 상어 뚜루뚜뚜뚜 자상한 뚜루뚜뚜뚜 뚜뚜뚜 할로윈 뚜루뚜뚜뚜 할머니 상어 부우 할아버지 상어 뚜루뚜뚜뚜 멋있는 뚜루뚜뚜뚜 뚜뚜뚜 할로윈 뚜루뚜뚜 뚜루뚜뚜 Cheese 사워가 좋고! 긴급상황 준비 완료! 성이를 위해 싸우는 우린 경찰특공대 도움이 필요할 땐 언제든 불러봐 믿음직한 친구들 우린 경찰특공대 언제나 어디서나 크게 외쳐봐 요이 요이 우리는 요이 요이 경찰특공대 요이 요이 용감한 경찰특공대 요이 요이 우리는 요이 요이 경찰특공대 요이 요이 용감한 경찰특공대 꼼짝마 움직이지마 경찰특공대 등장! 성이를 위해 싸우는 우린 경찰특공대 도움이 필요할 땐 언제든 불러봐 믿음직한 친구들 우린 경찰특공대 언제나 어디서나 크게 외쳐봐 도와줘! 요이 요이 우리는 요이 요이 경찰특공대 요이 요이 용감한 경찰특공대 요이 요이 우리는 요이 요이 경찰특공대 요이 요이 용감한 경찰특공대 한 번 더! 요이 요이 우리는 요이 요이 경찰특공대 요이 요이 용감한 경찰특공대 요이 요이 우리는 요이 요이 경찰특공대 요이 요이 용감한 경찰특공대 오늘은 내가 경찰특공대 요이 요이 헤이 헤이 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 시작해볼까? 신호가 깜빡 깜빡 경적이 빵빵 빵빵 움직일 수가 없어 도와줘요 경찰차 출동이다 요이 헤이 헤이 차례차례 지나가세요 요이 헤이 헤이 오른쪽 왼쪽 요이 헤이 헤이 차례차례 지나가세요 요이 헤이 헤이 앞 뒤 휴 고마워요 경찰차 도와주세요 출동을 풀까? 아기가 훌쩍 훌쩍 엄마 찾아 이쪽 저쪽 아무리 봐도 없어가 도와줘요 경찰 헬기 출동이다 요이 헤이 헤이 아아 엄마를 찾습니다 요이 헤이 헤이 이쪽인가? 요이 헤이 헤이 엄마를 찾습니다 요이 헤이 헤이 어 저쪽이에요 엄마 손 꼭 잡으렴 고맙습니다 요이 요이 헤이 헤이 요이 요이 헤이 헤이 요이 요이 헤이 헤이 여기가 어디예요? 너무 무서워요 다시 그때가 온 것 같죠? 벌써 할로윈이 다가왔네요 오싹오싹 할로윈 놀이공항 두루루루 오싹오싹 놀이공항 두루루루 신나게 즐겨요 두루루루 희시시한 몬스터와 두루루루 오싹오싹 할로윈 미라 회전목마가 빙빙빙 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 미라 회전목마가 빙빙빙 빙빙빙빙빙 미라 회전목마가 빙빙빙 빙빙빙 우와 진짜 빠른다 미라 회전목마가 빙빙빙 오싹 할로윈 진짜 재밌었어요 이번엔 마녀 회전목 하러 가요 누가 날 보러 오네 마녀 회전커비 빙글빙글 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 마녀 회전커비 빙글빙글 마법 스포 준비가 다 되었고 마녀 회전커비 빙글빙글 빙글빙글 마녀가 주문에 메워요 마녀 회전커비 빙글빙글 오싹 할로윈 휴 하마터면 개구리가 될 뻔했어요 여기를 빨리 벗어나야 할 것 같구나 아직 집에 가긴 너무 이르지 두루두루 오싹오싹 놀이공항 두루루루 신나게 즐겨요 두루루루 수술한 몬스터와 두루루루 오싹놀 할로윈 좀비룰로 포스터가 쌩쌩쌩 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 좀비룰로 포스터가 쌩쌩쌩 나한테 잡히면 안 될걸 좀비룰로 포스터가 쌩쌩쌩 쌩쌩쌩 따라갈 것 같아 좀비룰로 포스터가 쌩쌩쌩쌩 오싹 할로윈 이번엔 조금 덜 무서운 걸 타볼까 그럼 저기 있는 대관람차 타러 가요 해골 대관람차가 빙글빙글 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 해골 대관람차가 빙글빙글 춤발라카 춤발라카 춤발라 해골 대관람차가 빙글빙글 빙글빙글 아 너무 흔들려요 4개바동차가 빙글빙글 춤발라카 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 토르르르 우싹우싹 놀이공관 두루루루 신나게 질이에요 두루루루 우실 수연 몬스터와 두루루루 우실수 повтор 헬로윙, 두루루루 우상 우상 노리고만 두루루루 신나게 지내요 두루루루 우상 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 헬로윙, 해피 헬로윙 도망쳐! 헬로윙 퍼레이드를 시작해볼까? 오늘 밤은 오싹오싹 할로윙 할로할로할로할로할로윙 모두 모두 모여라 할로윈 퍼레이드 할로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 윙 슝슝 마냥 오마유량 오싹오싹 신나는 오늘은 할로윙 뱀파이어 삐더캐고잇 모두 모두 모여라 해피 헬로윙 할로윙 친구들과 신나게 춤춰봐 슝슝 슝슝 할로할로할로할로할로할로할로윙 피거피거 피거다 할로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 典 보 없앵오싹 신나는 오늘은 할로윙 옷어서 전기 포블리 프랑트 이스타임 오싹오싹 신날린 오늘은 할로윈 오싹종기 붕붕미라 모두 모두 모여라 해피 할로윈 할로윈 친구들과 신나게 춤춰봐 킁킁 콱콱 할로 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 할로윈 핸들핸들 핸들핸들 할로 할로 해피 할로윈 다섯 호박이 대구루루루 첫째 호박이 할로윈 파티에 가자 둘째 호박이 마녀도 가나 봐 셋째 호박이 무서워 넷째 호박이 마녀보다 빨리 가자 다섯째 호박이 야호 재밌겠다 후 후 하고 바람 불어와 다섯 호박 대굴대굴 불러갑니다 다섯 호박이 대구루루루 첫째 호박이 할로윈 파티에 가자 둘째 호박이 마녀도 가나 봐 셋째 호박이 셋째 호박이 무서워 셋째 호박이 마녀보다 빨리 가자 다섯째 호박이 야호 재밌겠다 후 후 하고 바람 불어와 다섯 호박 대굴대굴 불러갑니다 할로윈이 돌았다 오예 할로윈 코스튬 파티에 여러분을 초대합니다 하하하하 해적과 함께하는 해피 할로윈 해피 할로윈 나, 둘, 셋, 나, 둘, 셋, 나, 둘, 셋, 넷 나, 둘, 셋, 나, 둘, 셋 딩동, 딩동, 누구세요? 나는, 나는 카우보이, 이리야! 달콤달콤, 달콤달콤, 유령 초콜릿 카우보이 함께하는 해피 할로윈! 이리야, 이리야! 달려라! 딩동, 딩동, 누구세요? 나는, 나는 냉장고, 윙! 보글보글, 보글보글, 마개수품 냉장고도 함께하는 해피 할로윈! 해피 할로윈! 파티에 가던 허수아비 친구들 모자 잃어버렸네 마녀 할머니 도와주세요 모자 찾아주세요 어머, 내가 왜? 모자가 없으니 할로윈 파티에 못 오겠네 하하하하! 허수아비들아, 메롱! 하하하하! 하얗은 허수아비 툼툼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 툼툼툼툼툼툼툼 제인공은 나, 마녀지 메롱 가요생 마녀 해피 해피 할로윈 달콤 단식 주세요 사탕, 젤리, 초콜릿 달콤달콤 할로윈 맛있다 해피 해피 할로윈 달콤 단식 주세요 사과, 망고, 라임 달콤달콤 할로윈 맛있어 해피 해피 할로윈 달콤 단식 주세요 꼬불꼬불 지렁이 달콤달콤 엄마야 음, 맛있어 모두 준비 됐습니까? 그럼 뛰어! 몬스터 친구들 모두 일어나 무시무시한 몬스터 얼굴로 원, 투, 슬라이드 원, 투, 슬라이드 신나는 뱀파이어 셔플 몬스터 친구들 모두 일어나 무시무시한 몬스터 얼굴로 팔을 쭉 펴고 위아래로 핸들 신나는 미라 셔플 신나는 미라 셔플 몬스터 친구들 모두 일어나 무시무시한 몬스터 얼굴로 오른쪽, 왼쪽 춤추고 싶은 대로 다 같이 몬스터 셔플 핑크퐁 영상 재미있었어? 구독 버튼을 눌러줘 구독해! 유튜브에서 핑크퐁을 검색해 주세요 시청해주셔서 감사합니다 다음 영상에서 만나요.